కోరా ఫుడ్ కోర్ట్ కదా. ఇక్కడ చెన్నైలో అన్ననగర్లో ఉంది కోరా ఫుడ్ కోర్ట్ అని చెప్పి. అన్ని రకాల డెలికసీస్ ఇక్కడ దొరుకుతాయి. చైనీస్ దగ్గర నుంచి, కొరియన్ దగ్గర నుంచి, చీజు, పాస్తా, సో బబుల్ టీ, సరే కదా ఐటమ్స్, బర్మీస్ ఫుడ్, బర్మా ఫుడ్, మిల్క్ షేక్స్, శాండ్విచ్లు, ఐస్ క్రీమ్లు, కొరియన్ బిర్యానీలు, నార్త్ ఇండియన్, సౌత్ ఇండియన్, కేరళ, మద్రాస్ మెరీనా ఫిష్, చేపలు. ఇదేంటిది ఇడ్లీ కాంబో, ఇడ్లీ విత్ చికెన్ కర్రీ, పెషావర్ తండూర్. పాకిస్తాన్లో ఉన్న పెషావర్ తండూర్ ఇక్కడ ఉంది. ఇది సరా డిలెక్టబుల్ కబాబ్స్ అక్రాస్ ద వరల్డ్ అంట. కబాబ్స్ కోల్ మీద. ఇది కేరళ నాన్ వెజ్ క్విజిన్ సరా. పైనాపిల్ పిజ్జాస్, ఈ పిజ్జాస్ వుడ్ ఫైర్డ్ పిజ్జా అంట. మోమోస్, దోసాస్, చికెన్ నాన్ వెజ్ కర్రీస్, పాయ అండ్ దోశ, ఆపం, ఇడియాపం. ఏంది ఇటాలియన్ స్పెషల్, మోడర్న్ ఇటాలియన్ కిచెన్. నాన్ వెజ్ ఇది ఒక 250 రూపీస్ ఏదైనా సరే. షవర్మా, పిజ్జాస్, పాస్టాస్ అవన్నీ. కోరా ఫుడ్ కోర్ట్, ఫుడ్ స్ట్రీట్ అనమాట. కోరా ఫుడ్ కోర్ట్, ఫుడ్ స్ట్రీట్ అంటారు. మిల్క్ షేక్స్ ఇలా ఉంటాయి. ఇది రోడ్డు ఆపోజిట్ అన్ననగర్ సూపర్ మార్కెట్ ఆపోజిట్ దీవా ఉంటుంది. ఇక్కడ ఇటాలియన్ వర్త్. ఇక్కడ రేటు రీజనబులే, మరీ తక్కువ అని చెప్పలేం, మరీ ఎక్కువ అని చెప్పలేం. బాగుంది. ఇక్కడ చూసారా డిఫరెంట్ టైప్స్ ఆఫ్ ప్రాన్స్, డోనట్స్, కేక్స్ అన్నీ ఉన్నాయి.